สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วก็ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม ฝากกดสั่นกระดิ่งไว้ด้วยละกันเนาะ เพื่อสิได้บ่พลาดแนวทางที่แอดจอยลงให้ แต่แนวทางดีๆ มีให้กันได้ทุกวันจ้า สำหรับสายหุ้นของเฮาก็สิมีหุ้นจีน หุ้นนิกเกอิ หุ้นฮั่งเส็ง หุ้นดาวโจนส์เนาะ จันทร์ถึงวันศุกร์จ้า ลาวพัฒนาจันทร์ถึงศุกร์จ้า ฮานอยเจอกันซุมื้อจ้าพี่น้อง ฮานอยออกผลซุมื้อเนาะ แนวทางรัฐบาลไทยก็มีให้เช่นเดียวกันจ้า ก่อนสิไปรับชมรับฟังหุ้นจีน มื้อนี้จะสรุปแนวทางวันที่ 10 ก่อนจ้า สำหรับหุ้นจีน วันที่ 10 แนวทางรอบเช้าเด่น 5 4 ผลของรอบเช้าจ้า 328 ล่าง 55 เบิ้ล สำหรับรอบเช้าเบิ้ล 55 ล่างเนาะ จับคู่พลาดไปจะมาเบิ้ลเลย เด่น 5 หลุด 5 ของเฮามาสองเด้งจ้าพี่น้อง รอบบ่าย 7 กับ 6 667 06 จ้า สำหรับแนวทางรอบบ่ายมาเต็มๆ เลยพี่น้องเอ๋ย พี่น้องเอ๋ย สามตัวบนนี่ก็มีครบเด้อนี่ 667 จ้า เบิ้ลหน้าเนาะ 667 จ้า เต็มๆ เลยเด้อจ้า สำหรับรอบบ่ายบนล่าง จังๆ เลยตัวนี้ เน้นๆ จ้า 06 เข้า 60 6 มา 667 เด่นคู่กันมาเลยจ้า สำหรับบน สามตัวบนนี่ครบ แต่ว่าบนนี่เน้นผิดโตเนาะ 6 มาเด้งๆ จ้า เด่น 7 หลุด 7 มาคู่กันมาเลย เอาตามนี้จ้า สำหรับแนวทางหุ้นจีนวันที่ 10 จ้า ผู้ใดตามยินดีนำจ้า สำหรับแนวทางหุ้นจีนมื้อนี้รอบเช้าเด่นให้ 2 กับ 1 สำหรับ 1 14 41 13 31 15 51 16 61 บ่ได้จับ 17 โอ้ เลยกระจายคักตัวประกบคู่ รอบบ่ายเด่นให้ 4 และ 3 4 รอบบ่ายจับคู่ 45 54 ละกัน สำหรับ 3 เอา 36 63 35 53 ละกันจ้า เดี๋ยวมาเบิ่งตัวเน้นก่อนเนาะ เผื่อมีตัวมักตัวชอบคือกันจ้ะพี่น้อง รอบบ่าย 3 นี่เน้นไป 35 53 36 63 42 24 47 74 15 51 16 61 25 52 27 72 มักตัวใดชอบตัวใดนำไปเป็นแนวทางได้เลยจ้ะ บ่มีตัวมักตัวชอบปล่อยผ่านได้เช่นเดียวกันจ้ะ แนวทางเป็นเพียงแค่สูตรการคำนวณ จะมีเข้าและกะมีหลุดจ้า มื้อแรกแหกหมานจ้า ขอให้เฮง ขอให้ปัง ขอให้โชคดีกันทุกคนทุกท่านจ้า ไว้เจอกันใหม่คลิปหน้าจ้า